விஷ்ணு சகஸ்ரநாமத்தில் நம்ம இதை தினமும் சொன்னால் நம்ம குடும்பத்துக்கு, நமக்கு எல்லாருக்கும் ரொம்ப நல்லது. நம்ம ஆயுசோடு நல்லா இருப்போம். நம்மளோட மனைவி, குழந்தைகள் நல்லா சௌரியமாக இருப்போம். இது தினமும் எல்லோரும் சொல்லணும். ஒன்றுமே கிடையாது, ஒன்லி 5 நிமிஷம் தான் எடுக்கும். அதை நீங்கள் சொல்லுங்க, வாழ்க்கையில் நல்ல திருப்பம் கிடைக்கும். வனமாலி கதி சாங்கி சங்கி சக்ரி ச நந்தகி ஸ்ரீமான் நாராயணோ விஷ்ணுர் வாசுதேவோ அபிரக்ஷது. வனமாலி கதி சாங்கி சங்கி சக்ரி ச நந்தகி ஸ்ரீமான் நாராயணோ விஷ்ணுர் வாசுதேவோ அபிரக்ஷது. வனமாலி கதி சாங்கி சங்கி சக்ரி ச நந்தகி ஸ்ரீமான் நாராயணோ விஷ்ணுர் வாசுதேவோ அபிரக்ஷது. ஸ்ரீராம ராம ராமேதி ரமே ராமே மனோரமே சகஸ்ரநாம தத்துல்யம் ராம நாம வரானனே. ஸ்ரீராம ராம ராமேதி ரமே ராமே மனோரமே சகஸ்ரநாம தத்துல்யம் ராம நாம வரானனே. ஸ்ரீராம ராம ராமேதி ரமே ராமே மனோரமே சகஸ்ரநாம தத்துல்யம் ராம நாம வரானனே. ஸ்ரீராம நாம வரானன ஓம் நம இதி.